มาเบิ่งหน้าอีนี่กับตีนข่อยทุกคน พอดีคือกันเด้อเนาะ ข่อยสิมาเว้าเรื่องอีนี่เป็นครั้งสุดท้ายเด้อทุกคนเด้อ ให้ฟังไว้ ฟังคลิปนี้ให้จบเด้อ ผู้ใดให้ค่าอีผีบ้า หรือว่าโพสต์อีเรื่องอีผีบ้าตัวนี้นี่ ว่ามันมาเว้าเรื่องน้ำท่วม เรื่องผีหาดุน เรื่องอะไรก็แล้วแต่ ถ้าว่าคนเฮ็ดคลิปถึงมันนี่ ข่อยสิบอกว่าเจ้าบ้า ข่อยบอกเป็นครั้งสุดท้ายนี่ เจ้ามันบ้า คันเจ้าให้ค่ากับอีฝาตีนตัวนี้นี่ เจ้าบ้า ข่อยสิบอกเจ้า เออ ไผโพสต์แม่นผู้นั้นเป็นบ้า ข่อยมาบอกเป็นเทื่อสุดท้าย ผู้ติดตามมันก็บ่มี คนจักมีตัวตนจริงหรือบ่ ตีนนี่ หนังหน้าจะเบิ่งเทียบกันกับตีนก็คือกัน เออ ผู้ใดโพสต์เรื่องมันแม่นผู้นั้นบ้า เขาบอกโลด บ่ต้องไปให้ค่ามัน สิไปให้ค่ามันอีสังคน เฮาไปโพสต์ถึงมันไป ว้าย มันออกมันจังซั่นสิ มันแฮงไร้ใจ มันแฮงโพสต์อีก เห็นบ่ มันโพสต์แต่ก่อนน่ะ โพสต์แต่เรื่องผีหาดุน เดี๋ยวนี้น่ะมันโพสต์มาจากน้ำท่วม น้ำอีสัง มันเว้าไปเบิด เจ้าไปให้ค่ามัน มันก็แฮงขึ้นใจติคนเฮา นี่ลองมาโพสต์ถึงมันเบิ่ง มันสิไปโพสต์เรื่องผู้นั้นผู้นี้นะ มันโพสต์อีสังเฮาก็บ่สนนำมัน ยกตัวอย่างคนเว้ากันนี่แหละ เฮาเว้านำเขา ถ้าเขาบ่เว้ากับเฮานี่ เฮาก็ยังย่างหนี แบบเดียวกัน ถ้าโพสต์เรื่อง ไผโพสต์เรื่องของอีนี่นี่ แม่นผู้นั้นบ้า เอ้า